ఎక్స్ట్రా రేజ్ ఇస్తే అంజన ఏళ్ళ మీద లేపాలి. తగ్గించి ఇట్లా ఉంది అంతే. అదే విధంగా కొంచెం లెఫ్ట్ ఉంది అదే విధంగా అనమాట. రైట్ స్లో డివైడర్ పక్కనే ఉంటుంది. సెకండ్ గేర్ కొంచెం సెకండ్. ఓకే రైట్ వెళ్ళిపోవచ్చు. రైట్ వెళ్ళిపోవచ్చు. రైట్ వెళ్ళిపోవచ్చు. రైట్ వెళ్ళిపోవచ్చు. రైట్ రైట్ టచ్లో ఆన్ చేయాలి. టచ్లో ఆన్ చేయి. బ్రేక్ కూడా ఫస్ట్ గేర్కి వెళ్ళిపో. బండి టచ్ అలా ఉంది. రిలీజ్ స్లో రిలీజ్ చేసుకో. బ్రేక్ స్లో ఎక్కడి నుంచో బండి వస్తుంటాయి. వెళ్ళిపోవచ్చు. రైట్ అంతే. లెఫ్ట్ స్టడీ లెఫ్ట్. అప్పుడు ఎక్స్ట్రా తగ్గించమంటే దూసేస్తున్నాం. ఆటో ఎదురు వచ్చినప్పుడు ఎక్స్ట్రా తగ్గించుకోవాలి. ఆటో మనకి ఎదురుకుంటే వస్తుంది కదా, అప్పుడు ఎక్స్ట్రా తగ్గించుకో. అర్థమైందా? ఎక్స్ట్రా తగ్గించుకో. బ్రేక్ అనుకుంటూ నువ్వు స్టడీ చేస్తున్నావు, అది మీదకి వెళ్ళిపోతుంది కదా, రిస్క్ అది చూసుకో. అప్పుడు మన మన బండి మన మీదకి ఏదైనా వెహికల్ వస్తున్నప్పుడు ఎక్సిలేటర్ కొంచెం కాలు తీసేయాలి. స్పీడ్ తగ్గించుకోవాలి. రాయిష్ స్పీడ్ తగ్గించుకోవాలి. స్పీడ్ తగ్గించుకొని బ్రేక్ అని టచ్ చేసుకోవాలి. వెళ్ళిపో. రైట్ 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 సెకండ్ గేర్ వేసుకో. ఓకే రైట్. మన మీదకి ఆపోజిట్లోంచి రాంగ్ రూట్లోంచి ఆటో వచ్చినప్పుడు ఏం చేయాలంటే కుడికాలు రేజ్ ఉండకూడదు, కుడికాలు బ్రేక్ మీద రావాలి. ఆ రెండు లేవు నీ దగ్గర. అర్థమైందా? వస్తే ఎక్స్ట్రా మీద కాలు డౌన్ చేయాలి, లేక బ్రేక్ అయినా టచ్ చేయాలి. అర్థమైందా? అది చేసుకో. నువ్వు మీదకి వెళ్తూనే ఉందే, నువ్వు ఎక్స్ట్రా ఎత్తునే ఉన్నావు. అది రాంగ్ చూసుకో. అలాంటివి చూసుకో. ఓకే రైట్ చూసుకో. రైట్ వెళ్ళిపోవచ్చు. రైట్ మూవ్ అయిపోతుంది. కొంచెం బ్రేక్ వచ్చేసి ఓకే వెళ్ళిపోవచ్చు. రైట్ ఓకే వెళ్ళిపోవచ్చు. కొంచెం బ్రేక్ టచ్ చేసుకో.